여기는 짜잔. 짜잔. 어머, 어머, 어머. 여기, 여기. 여기, 여기, 여기. 앉아서 꽃잎을 보내. 거운 빛을 얹어. 어머, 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 어머. 웬일이야. 영란이를 닮은 연꽃이야. 내가 좋아하는 연꽃이야. 여기 좀 봐. 너무 예뻐. 이슬, 이슬. 난 이슬만 먹고 살아. 그래, 그래, 그래. 옛날에 우리 다 그랬지. 술 잃어. 그건 아니지? 아니죠. 어차피. 근데 꽃이 지고 저렇게 꽃순이 커져서 저 안에 씨가 생겨. 신기하고 이쁘다, 그렇지? 그럼 꽃이 지면 저렇게 되는 거야? 이것도 안 하니까 먹는 거잖아. 이거 먹는 거야, 연씨. 여기 또 뿌리도. 연금. 연금. 연잎. 밥 싸먹어. 밥 싸먹어. 밥 싸먹어. 그리고 연차. 이파루로 연차도 하고. 연꽃은 버릴 게 없다. 삶아먹고, 쪄먹고, 볶아먹고, 튀겨먹고, 말려먹고. 예쁘기도 하고. 몸에도 좋고. 이거 굉장히 크다. 이거 봐봐. 나 왜 이걸 보니까 개구리 왕눈이 생각이 나. 개구리 왕눈이가 비오면 맨날 이거를 우산을 쓰고 다녔잖아. 그래, 그래, 그래. 여기다가 언니 차에 먹어도 맛있겠다. 어머. 예. 이렇게 어머, 예쁘다. 찍어줄게, 찍어줄게. 어머, 모자 같아. 너희들 이 사진을 보면서 언니 생각해, 나중에. 일로와. 너 이제 태은이 해봐. 해야 돼요? 해야 돼. 아니, 근데 이렇게 쓰니까 넌 이렇게 숱 들어가지. 하나, 둘. 청아. 깔았어? 뭐를 깔아. 싫다. 안 깔아, 이뻐. 이뻐. 어머, 어머. 이 이슬. 어머, 어머, 어머. 이거 봐, 이봐요. 그러니까, 이슬이. 아니, 이거 이봐. 빙글빙글, 빙글빙글. 예, 저거 같다. 그건 뭐지? 수은... 수은. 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 이 좋은 데 와서 수은이 뭐야, 수은이. 아이고, 진짜 이 도시녀들. 아이고, 진짜 이 도시녀들. 어떡할 거야, 아이고.